हाई फ्रेंड्स, वेलकम बैक टू मई यूट्यूब चैनल हमसी रेडी व्लॉग्स। मैं तिरुमल के वचैं मैरेज पर्पस अभी सो सुमंत अंटे वाड़ी तिरुपतिल इंको मैरेज वेलिपया सो ने डैरी कोसम वेतिकानु डैरी अयिते दोरकलेदु सो इंक डैरेक्ट मैं इक लाकर अयिते तीसुकुन्नाम कदा इंदाक लगेज पेट्टेदानिकि इंक अक्कडिकि इप्पुडु अक्कडि नुंचि अयिते इंक इंटिकि राइड स्टार्ट अयिपोतुन्नानु। प्रेजेंट टाइम वच्चेसि आल्मोस्ट 10:30 अवुतुंदि सो इंटिकि वेल्ले लोपल मेबी 12:30 वन अवच्छ मेबी लेटे पन सो चूदा नईट ट्रेड एला उ अभी घाट सेक्षन इन तिरुमल नीचे मैं तिरुपति के अतना कदा सो इक मन की खम्मम नीचे ब्रो अच्छे कनिपिस्तारु ब्रो पेरे पेर ब्रो चांदबाबू ओके नाइस मीटिंग ब्रो ओके थैंक यू बाय ओके ओके ब्रो मरी बाय हाँ ओके ओके इंका मैं इकडनते वेलिपदा सो इंकोम मुझे बागा असल नो डे उ सो अटे वेहिकल्स 12 पैना कहते पावर इपड़े टाइम वे 10:20 अवतनी सो एग्जाक्ट पंपारा लेदा अने सो मेबी पंपे शुद्धा पंपते आलरे इंटमनजे फिस्ते अ रे अन्ना आपेस रोज सर क्लोजा अय्या मल्ल एंत सर ओपन एर्ली मॉर्निंग 5 क्या अय्या अंटे एमन्ना प्रॉब्लम सर चोटे टाइमिंग मामूल टाइमिंग अंटे अय्या 2:30 10 क्लोज चेस्तां 4:30 12 क्लोज चेस्तां ऑप्शन लेदु सर उंटे चेप्पेदानिकि एमुंदि ओके ब्रो मरी नाइट इलाने ओके ब्रो अच्छा आड़ पेल नंपीले ओके ब्रो एंता त्रीया सर शुद्ध रेस्ट अंत ब्रदर की नैन नाइट इलाने बाय अं इपूर सो इपू पंस्तार लेट इबंधे उड़ूंटे मार्निंग कदा सो आलमोस्ट मार्निंग 7:30 अवतुदी सो इंका हेल्पना डैरक्ट इन नेल्लूर के अतान इंतक मुझे मोचिंद नैन रापूर आ सैड कदा अम्म वाली इप्ड ने डैरक्ट नेल्लूर के अतान नेल्लूर मंटो वन आर् टू डेस उ तरवा मल्ल अम्म वालूरकता ओके बाय बाय तिरुमल इंका सो तिरुमल को वी दर्शन चुस्कुंटे चला बाधगते सो नेक्स्ट टाइम वैसे मतलब कंफर्म मन दर्शन पक्का चुस्कला सो कुछ लाइट चली इंक घाट सेक्षन अंत एंटे निन्ना अंत कुंडा कदा इपड़ा को दिगता सो कुंड दिगड़े कुछ कष्ट सो अटे एक्सलेटर एट्लांटे अट्ला यूजन फास्टी कुछ कॉर्नरिंग दर मन की इबंध अवच्छ मेबी अटे और मंच क्लैमेट इला घाट सेक्षन ड्रैव चुंटे और फीलिंग उंटे अभी मटल्लो चपले आधा को अटे एना मन लाइक अट्राशन आधा उ लोकेशन मार्निंग टाइम आ टाइम रईडने सो चाल मुझे वे चूँ आंजनेय स्वामी विग्रह उ सो आलमोस्टे कुंडेट खाली नड़कन प्रजु इला वस्तुटे कंफर्म आंजने स्वामी काड़क दर्शन चुस्कनी तरवा तिरुमल मेदार अं दिगेट सेम इधे प्रासेस एवरना तिरुमल को वेट तिरुमल पोटू दर्शन चुस्कोतर मार्निंग इंका असल सूर्य किरणाले मोहम्मद बल्ले ऐक्चुअल 8 टाइम कदा 7:45 अंत सो सूर्य किरणा यानी मन मोहम्मद पड़ती कुछ अटे क्लैमेट चेंज सूर्य का पड़ते क्लैमेट मोतम चेंज अवद्दी इंक सूर्य किरणा पड़क क्लैमेट वर्ष पड़न उ वंस मन इला घाट सेक्षन इला ट्रावल बसेस कॉर्नरिंग कदा टर्निंग दर मन बस की मतलब अटूट दगर उड़ा डिस्टेंस अने मेंटेन चेयला मन बस ओवरटेक कार वर्क कोई गैपना मन को इबंधे बस के अतम डिस्टेंस मन की स्ट्रेट डिस्टेंस उ मन क्रॉस टाइम मनमे क्रॉस बस ने लेकिन अंत बस एम पड़े उ कईड एक्ना तगले अवकाश उ अंदे को मैश
కూడా దాల్తారు. అండ్ కార్స్లో కూడా కొంతమంది కార్ దోలే వాళ్ళు కూడా ఈ ఘాట్ సెక్షన్లో వాళ్ళ ప్రతాపం చూపించేదానికి కొంతమంది ఘోరంగా కూడా కార్నరింగ్ చేస్తూ ఉంటారు. సో అయితే కొంచెం అయితే మాత్రం వెళ్ళట్టాలన్నా పోనీ మనం జాగ్రత్తలో ఉన్నాం. బట్ కానీ సమ్టైమ్స్ మనం జాగ్రత్తలో పోయినా పక్కనోడు జాగ్రత్తగా లేకపోతే అది వాడికి నష్టం అవుద్ది, వాడి వల్ల ఏమీ తప్పు చేయను, మన వాళ్ళకి కూడా మనకు కూడా ఆ నష్టం అనేది జరగదు, యాక్సిడెంట్ అయితే అవుద్ది. నాకెందుకో కానీ తిరుమల అసలు ఎప్పుడు వచ్చినా ఏదో కొత్తగా ఉంటుంది, అరే పాతది అంటే చాలాసార్లు వచ్చామనే ఫీలింగ్ ఉండదు, ఎన్ని టైమ్స్ వచ్చినా రావాలి రావాలి అనిపిస్తుంది. ఆ అనుబంధం నాకే తెలియదు, అంత హ్యాపీగా ఉంటుంది నాకు తిరుమలకి వెళ్తుంటే. అండ్ ఇక్కడ చూడండి, ఇప్పుడు మనం మోగాళ్ళ పర్వతం దగ్గరికి అయితే వస్తాం. సో ఇంకే మోగాళ్ళ పర్వతం నుంచి అంతా ఏంటంటే మనకి అదే మెట్లు ఎక్కుతా వస్తారు కదా, కాలినడకన మార్గం వచ్చే వాళ్ళంతా తిరుమల కొండ మీదకి అట్లానే వచ్చేది. బట్ కానీ ఇప్పుడైతే మేబీ ఎవరు ఉండరు నాకు తెలిసి. సో మీకు చూపిస్తాను ఆల్మోస్ట్ మోగాళ్ళ పర్వతం వచ్చిన దగ్గరగా. సో ఇదండి మీకు రైట్ సైడ్లో కనిపిస్తుంది కదా, సో అట్లా పైకి వెళ్ళాలి, దాన్నే మోగాళ్ళ పర్వతం అని అంటారు. ఈ సైడ్లో రైట్ సైడ్ అంతా మనుషులు నడుచుకుంటూ నడుచుకుంటూ అయితే వెళ్తూ ఉంటారు. బట్ కానీ చూడండి ఇప్పుడు ఎవరు కూడా లేరు అసలుకి, అండ్ మొత్తం ఖాళీ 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 ఖాళీగా మొత్తం ఖాళీగానే ఉంది. అండ్ ఈ దోండి లెఫ్ట్ సైడ్ మీకు ఒక షెల్టర్ టైప్ అయితే కట్టున్నారు కదా, దాని కిందంతా భక్తులు నడుస్తూ వచ్చేవాళ్ళు. బట్ కానీ ప్రజెంట్ అయితే ఎవరులా. ఇక్కడ కూడా ఏంటంటే కార్నరింగ్ చేసేటప్పుడు కొంచెం జాగ్రత్త చేయాలి, కొంతమంది చూడండి ఇప్పుడు ఈ సైడ్ అంతా లెఫ్ట్లో వస్తారు, కొంచెం మనకి లెఫ్ట్ సైడ్లో కొంతమంది భక్తులంతా నడుస్తూ ఉంటారు రద్దీగా ఉన్నప్పుడు. సో ఇక్కడ మనం ఎట్లా ఉన్నా కానీ జనాలు ఉన్నప్పుడు కొంచెం స్లోగానే వెళ్ళాలి, లేదంటే కొంచెం అంటే కార్నరింగ్ చేసేటప్పుడు లైట్గా మనుషులు వస్తూ ఉంటారు కానీ కొంచెం యాక్సిడెంట్ లేదానికి ఛాన్స్ అనేది ఉంటుంది. సో మనం కొంచెం కార్నరింగ్ అక్కడ ఏంటంటే కొంచెం ఈ కాలినడక మార్గం వచ్చినప్పుడు కొంచెం చిన్నగా వెళ్తే అది మనకే బెటర్, అండ్ వచ్చే భక్తులకు కూడా బెటర్. ఇంకా తిరుమల ఘాట్ సెక్షన్ గురించి మాట్లాడుకుంటే పోతూ ఉంటే మాట్లాడుకుంటూనే పోతాం అసలు, అంటే చాలా విశిష్టత అనేది ఉంటుంది కదా. సో అంటే మనం తిరుమలకి వెళ్ళే దారికి అండ్ తిరుమల నుంచి తిరుపతికి వచ్చేదారికి ఎక్కడా కూడా కనెక్షన్ అయితే ఉండదు. సో ఆ విధంగా ఆ ప్లాన్ అనేది వేశారు. సో అసలు ఎక్సలెంట్ అన్నమాట. ఫస్ట్లో ఏంటంటే సింగిల్ రోడ్డు ఉండేది, అండ్ తర్వాత ఏంటంటే నాకు తెలిసి ఫస్ట్లో ఏంటంటే సింగిల్ రోడ్డు అండ్ ఆపోజిట్ వెహికల్ అంటే తిరుమలకి వెళ్ళేవాళ్ళు తిరుమల నుంచి వచ్చేవాళ్ళు కూడా సేమ్ వే అనేది ఉండేది. తర్వాత మేబీ ఏమన్నా సెకండ్ రోడ్డు అలా అంటే వెళ్ళేదానికి ఒక రోడ్డు వచ్చేదానికి ఒక రోడ్డు అయితే కనుక్కున్నారు. మేబీ అంటే ఒకే రోడ్డుగానే ఉంటే అసలు ఎన్ని యాక్సిడెంట్లు అయ్యాయో మీరే ఆలోచించండి అసలుకి. సో ఫైనల్గా చూడండి ఇక్కడ మనకి తిరుపతి సిటీ వ్యూ అనేది మనకి ఇంకా కొద్ది క్షణాల్లో కనిపిస్తుంది. సిటీ వ్యూ సూపర్ ఉంటుంది అసలుకి, ఇదండి కనిపిస్తుంది కదా అసలు ఏమన్నా చాలా అంటే చాలా బాగుంది. అంటే ఎప్పుడు వచ్చినా ఇక్కడైతే నేను కన్ఫామ్గా బండి అయితే ఆపేస్తాను, బండి ఆపి కొంచెం ఫొటోస్ కానీ ఏదో ఒకటి తీసుకొని అయితే వెళ్తాను నేను. ఓకే ఇంకా మనం ఇక్కడ నుంచి అయితే వెళ్ళిపోదాం, ఇక్కడ కొన్ని రీల్స్ తీసుకున్నా. సో ఫొటోస్ అయితే ఏం దిగల, ఏంది ఎంత తీసుకున్నా సెల్ఫీలే కదా తీసుకోవాల్సింది. సో లెఫ్ట్ సైడ్లో చూడండి మొత్తం తిరుపతి సిటీ అయితే కనిపిస్తుంది. సో ఇక్కడ నుంచి మనకు ఒక వ్యూ అయితే ఉంటుంది. ఇప్పుడు చూడండి మీకు దూరంగా ఆ కొండ మీద స్వామివారిని చూస్తున్నట్టు అయితే ఉంటుంది, అంటే ఆ కొండ ఆకారం అలా ఉంటుంది. సో గోవిందా గోవిందా. సో నెక్స్ట్ టైం వస్తే మాత్రం కన్ఫామ్ మనం దర్శనం అయితే చేసుకోవాలా. సో దర్శనం చేసుకోకుండా అయితే ఈసారి అయితే వెళ్ళిపోవాల్సి వస్తుంది, అంటే మనం వచ్చింది మ్యారేజ్ పర్పస్ మీద కదా. సో అండ్ ఇక్కడ మనం ఎప్పుడన్నా వర్షాలు పడినప్పుడు అయితే మాత్రం ఇక్కడ భయంకరంగా వాటర్ ఫాల్స్ పడతాయి అబ్బా, అవి చూసేదానికి అంటే ఈ వాటర్ ఫాల్స్ కింద కపిల తీర్థం ఉంది కదా. సో కపిల తీర్థం దాకా అయితే వెళ్తాయి, అక్కడ కపిల తీర్థంలో వాటర్ ఫాల్స్ అనేవి కింద పడి అక్కడి నుంచి వాటర్ అనేవి పారుతూ ఉంటాయి. ఇంకా ఆల్మోస్ట్ అయితే మనం తిరుమలకు కూడా వచ్చేస్తున్నాం. సో నాకు కూడా ఏంటంటే వ్లాగ్ చేయాలంటే అంత ఇంట్రెస్ట్గా అయితే అస్సలు లేదు వ్లాగ్ చేయాలని కూడా. సో ఇంకా ఆల్మోస్ట్ మనం దిగువ తిరుపతికి అయితే వచ్చేసాము. సో అలిపిరి దగ్గరికి అయితే వచ్చేసాము మనం. ఇంకా మీరు ఇక్కడ నుంచి అలిపిరి రైట్ సైడ్ కానీ వెళ్తే మీరు చిత్తూరు అట్లా వెళ్ళొచ్చు హైవేకి. సో మనం లెఫ్ట్కి వెళ్ళాలి, లెఫ్ట్ మనం కపిల తీర్థం. కపిల తీర్థం అయితే ఇప్పుడే మనం దర్శనం చేసుకోము. సో డైరెక్ట్గా మనం కపిల తీర్థం వెళ్ళిపోయి కపిల తీర్థం నుంచి రైట్ తీసుకొని ఇంకా డైరెక్ట్గా మనం శ్రీకాళహస్తి నాయుడుపేట మీదుగా నెల్లూరు అయితే వెళ్ళిపో. సో మీకు లెఫ్ట్ సైడ్లో కనిపిస్తుంది కదా, సో ఇదే కపిల తీర్థం.
సో చాలా బాగుంటుంది. వాటర్ ఫాల్స్ అని నేను చెప్పాను కదా పైన కొండ మీద. సో అవి ఇక్కడ కపిల తీర్థం లోపల పడతా ఉంటాయి. సో చాలా చూసేదానికంటే చాలా చాలా సూపర్గా ఉంటాయి. సో ఇంకా మనం అక్కడి నుంచి అయితే వెళ్ళిపోతున్నాం. సో ఇక్కడ ఒక బ్రిడ్జ్ అయితే కన్స్ట్రక్షన్ చేస్తూ ఉన్నారు. బ్రిడ్జ్ కానీ కన్స్ట్రక్షన్ అయిపోతే మాత్రం అసలుకి తిరుమల ఒక రేంజ్లో కనిపిస్తుంది వ్యూ అనేది. అంటే సారీ తిరుపతి దిగువ తిరుపతి కానీ అంటే మనం హిల్ సైడ్ చూడాలన్నా కానీ ఒక రేంజ్లో కనిపిస్తుంది. అంటే చాలా హైట్లో ఉన్నట్టు ఫీలింగ్ ఉంటుంది కదా. సో చాలా అంటే చాలా బాగుంటుంది. సో ఆ బ్రిడ్జి పేరు కూడా వచ్చేసి గరుడ బ్రిడ్జి. సో మనం ఇక్కడ లెఫ్ట్కి అయితే వెళ్ళాలి. సో మీకు రైట్ సైడ్లో కనిపిస్తుంది కదా బ్రిడ్జి, సో దాని పేరే గరుడ బ్రిడ్జి. అండ్ ఇట్లానే ఇంకెళ్ళిపోతే డైరెక్ట్గా మనం హైవే మీద అయితే కలుసుకుంటాం. సో ఆ హైవే నుంచి కొంచెం రైట్ వెళ్ళి మళ్ళీ లెఫ్ట్ తీసుకొని డైరెక్ట్గా రేణిగుంట, అదే రేణిగుంట అంటే విమానాశ్రయం ఉంది కదా. సో రేణిగుంట విమానాశ్రయం నుంచి శ్రీకాళహస్తి ఇంకా అట్లా ఇంటికి జంప్ ఇంకా. సో చాలా హైట్ కట్టేశారు అబ్బాయి బ్రిడ్జి కూడా చాలా అంటే చాలా హైట్గా ఉంది. సో ఆల్మోస్ట్ మనం ఏంటంటే తిరుపతి నుంచి ఒక 3-4 కిలోమీటర్స్ అయితే వచ్చేసాము. సో ఆల్మోస్ట్ ఇప్పుడు 8:30 ఏమో టైం అవుతుంది. సో అయినా ఇంకా సూర్యుని కిరణాలు అసలు బయటికి రాలా. సో మొత్తం చలిగానే ఉంది. అంటే చలిగా అంటే ఐ మీన్ క్లైమేట్ మొత్తం కూల్గా ఉంది. సో మరి అంత చలి అయితే ఏం లేదు. మనం లదాక్ ఏడాడికి పోయి వచ్చాను. ఆ చలితో పోలిస్తే మన చలి అసలు నథింగ్ నాకు తెలిసి. సో ఇక్కడైతే మాత్రం రోడ్ అయితే చాలా బాగుంటుంది. అండ్ అటు జాగ్రత్తగా అయితే వెళ్ళాలి మనం. సో ఇప్పుడే రేణిగుంట కూడా దాటేసాము. సో మధ్యలో అసలు నేను రికార్డు కూడా చేయలే. ఇప్పుడు రేణిగుంట అంటే శ్రీకాళహస్తి మీదకి అయితే వెళ్తాం. సో శ్రీకాళహస్తి నుంచి నాయుడుపేట, నాయుడుపేట నుంచి ఇంకా లెఫ్ట్ తీసుకొని నేషనల్ హైవే 16 మీదుగా నెల్లూరుకి అయితే ఇంటికైతే వెళ్ళిపోతాం మనం. సో మనం ఇప్పుడు ఈ రోడ్లో ట్రావెల్ చేస్తున్నాం కదా, ఈ రోడ్లో చాలా అంటే చాలా జాగ్రత్తగా అయితే వెళ్ళాలి. సో నెంబర్ ఆఫ్ ఇన్సిడెంట్స్ అయితే జరిగాయి. అండ్ దట్టు బైక్ వాళ్ళకి ఇక్కడ అంటే నేను కొంచెం ఎక్స్పీరియన్స్ ఉండి బాగా డ్రైవ్ చేయగలిగితే ఈ రోడ్లో కూడా ఏంటంటే మంచి థ్రిల్లింగ్ అయితే ఉంటుంది. అంటే వెహికల్స్ని ఓవర్టేక్ చేసుకుంటూ వెళ్తాం కదా, సో అది జాగ్రత్తగా చేసుకుంటూ వెళ్ళాలి. సో అది మేబీ ఫన్ కూడా ఉండొచ్చు, అలానే అది రిస్క్ కూడా అవ్వద్ది. ర్యాష్ డ్రైవింగ్ కాకుండా కాన్ఫిడెన్స్ ఉంటే వెళ్ళండి. అంటే ఇప్పుడు ఆపోజిట్ వెహికల్ వస్తూ ఉంటుంది, మనం ఒక వెహికల్ని క్రాస్ చేస్తూ ఉంటాము. అంటే మీరు మీ వేలో వెళ్తున్న వెహికల్ని క్రాస్ చేసి వెళ్ళగలుగుతాము అంటే ఆపోజిట్ వెహికల్స్ కూడా తప్పించుకొని అనుకుంటేనే వెళ్ళండి. లేదు మీకు డబుల్ మైండెడ్లో ఉంటే మాత్రం కన్ఫామ్గా బ్రేక్ వేసుకోండి. ముందు వెహికల్ ఆపోజిట్ వెహికల్ వస్తుంది కదా, అది మిమ్మల్ని క్రాస్ చేసి వెళ్ళిపోయిన తర్వాత మళ్ళీ మీరు ఈ వెహికల్ని ఓవర్టేక్ చేసుకొని వెళ్ళండి. మీకు కాన్ఫిడెన్స్ లేకుండా మాత్రం ఓవర్టేక్ చేసేస్తామో లేదో అని క్లారిఫై లేకుండా మాత్రం దూరితే సో కొంచెం జరగడానికి జరిగేది అవకాశం అయితే ఉంటుంది. సో అలాంటప్పుడు ఎప్పుడు కూడా ఓవర్టేక్లు అయితే చేయొద్దు. కాన్ఫిడెంట్ ఉందా 100% ఓవర్టేక్ చేయండి, కానీ కాన్ఫిడెంట్ లేకపోతే మాత్రం దయచేసి ఓవర్టేక్ అయితే చేయొద్దు. ఇది నా సిన్సియర్ రిక్వెస్ట్ ఇది. అండ్ ఇలా కొంచెం ముందుకు కానీ పోతే మనకి ఏర్పేడు అనే విలేజ్ అయితే వస్తుంది. అక్కడ నుంచి లెఫ్ట్కి వెళ్తే మనం అంటే మన తిరుమలకు వచ్చింది ఆవేలోనే రాపూర్ మీద ఆత్మకూరు అట్లా వెళ్ళచ్చు. బట్ కానీ ఇప్పుడు మనం ఆవేలో అయితే వెళ్ళట్లేదు కదా. సో నేను చూడ నాకు ఈ రోడ్లో వస్తుంటే అంటే ఐ మీన్ ఈ రోడ్లో నాకు చాలా అంటే చాలా ఎక్స్పీరియన్స్ ఉంది. అంటే చాలాసార్లు వచ్చాను అయినా బట్ కానీ ఎప్పుడు నాకు జాగ్రత్త అదే మైండ్లో ఉంటుంది. అరే జాగ్రత్తగా వెళ్ళాలి, మనం ఎలా వెళ్ళినా జాగ్రత్తగా వెళ్ళాలనే థాట్ ఉంటుంది. సో నాకు వన్ ఆఫ్ ద బెస్ట్ రోడ్స్లో ఇది కూడా ఇష్టం, ఎందుకంటే కొంచెం ఫన్గా కూడా ఉంటుంది అలానే జాగ్రత్తగా కూడా ఉండాలి కదా. సో అదొకటి, అంటే ఒక పక్కన ఎంజాయ్మెంట్ ఉంటుంది, ఇంకో పక్కన భయం కూడా ఉంటుంది. జస్ట్ మనం శ్రీకాళహస్తికి అయితే వచ్చేసాము. సో మనం ఇప్పుడు స్వర్ణముఖి నది మీద అయితే వెళ్తున్నాం. సో ఈ బ్రిడ్జ్ అయితే చూడండి, ఈ బ్రిడ్జి కొన్ని రోజులకైతే పోద్ది, ఇంకా కొత్తది కట్టాలి ఎప్పుడు కట్టాలో. అయినా స్ట్రాంగ్గా ఉంది, చాలా అంటే చాలా స్ట్రాంగ్గా ఉంది బ్రిడ్జి. సో రైట్ సైడ్లో చూస్తే మీకు శ్రీకాళహస్తి టెంపుల్ కూడా కనిపిస్తుంది, బట్ కానీ ఇక్కడ ట్రాఫిక్ జామ్ అయితే భయంకరంగా ఉంది. సో ఇంకా క్రాస్ చేసుకుందాం. ఆల్మోస్ట్ ఏంటంటే వన్స్ శ్రీకాళహస్తి దాటిన తర్వాత నేను డైరెక్ట్గా ఇంకా నాయుడుపేట హైవే మీద కలుసుకుంటా, అంటే నేషనల్ హైవే 16 మీద కలుసుకుంటా. మధ్యలో రోడ్డు కూడా నేను ఏది చూపించదలుచుకోలేదు. సో ఇంక ఇక్కడ నుంచి నాయుడుపేట ఒక 20 కిలోమీటర్స్ 17 కిలోమీటర్స్ అయితే ఉంది. సో ఇంకా డైరెక్ట్గా మనం నాయుడుపేటలో అయితే కలుసుకుందాం. సో ఇంకా ఎంత అని చూపిస్తాం, ఇదే రోడ్డు కదా. సో అంతగా ఏం మాట్లాడాలన్నా కూడా ఏం రావట్లే. సో ఏదన్నా కంటెంట్ అన్నా చెప్దాం అనుకుంటే ఏం కంటెంట్లే అనిపిస్తుంది నాకే. సో నాకే అనిపించింది అంటే ఇంక మీరే అర్థం చేసుకోండి. ఓకే ఇంకా ఫైనల్గా ఇక్కడ ఒక పెట్రోల్ బ్రేక్ అయితే తీసుకున్నా. సో పెట్రోల్ పట్టించేసుకున్నాను, ఇంకా పెట్రోల్ పట్టించుకొని ఇక్కడ నుంచి జంప్ ఇంకా. సో ఇంకా నేషనల్ హైవే 16 మీదకైతే ఎక్కుతున్నా. ఈ నేషనల్ హైవే 16 మీద అసలుకి నేను ఎన్నిసార్లు ట్రావెల్ చేశానో నాకే తెలియదు, చాలా నెంబర్ ఆఫ్ టైమ్స్ అయితే
ట్రావెల్ అయితే చేశాను. ఈ రోడ్డుతో కూడా మంచి ఎక్స్పీరియన్స్ ఉంది. ఈ రోడ్లో కూడా ఏంటంటే చాలా అంటే చాలా బాగుంటుంది. ఎక్కడ గతుకు కూడా అనిపిది హైవే మీద. సో చాలా నేషనల్ హైవే అథారిటీ వాళ్ళు మంచిగా అయితే రోడ్ని అయితే మెయింటైన్ చేస్తూ ఉన్నారు. సో ఇబ్బంది అయితే అంతే పీస్ఫుల్గా ఉంటుంది. వెళ్తా ఉంటే వస్తానే ఉంటుంది రా నాయన. ఒక సూపర్ బైక్ అని ఉంటే జుమ్మంటే నెల్లూరులో ఉంటాం. సో మనకాడ ఉన్న బైక్ మనకు చాలు, మనకు సూపర్ బైక్ ఏమీ అవసరం లేదు. ఆల్మోస్ట్ ఇప్పుడే వెంకటాచలం టోల్ గేట్ దాటి కూడా ముందుకైతే వచ్చేసాను. సో స్పీడ్ అనేది 9900 అయితే మెయింటైన్ చేసుకుంటూనే ఉంటున్నా. సో ఇప్పటికి కూడా ఆల్మోస్ట్ టైం వచ్చేసి 10:30 అట్లా అవుతుంది. ఇప్పటికి కూడా మనకి సూర్యుని కిరణాలు లేవు, అంటే మొత్తం అసలు ఎండ్ అయితే రాలేదు. మొత్తం ఏంటంటే క్లైమేట్ అంతా నార్మల్గానే ఉంది, లైక్ ఏంటంటే వర్షం పడేటట్టే ఉంది. ఇంకెంత గట్టిగా ఒక 10 to 15 minutes ఇంట్లో అయితే ఉంటాను. 15 minutes కాదు, ఒక 20-25 minutes ఇంట్లో అయితే ఉంటాను. ఇక్కడేందో దూరంగా వెహికల్స్ అయితే ఆపేసి ఉన్నాయి. ఏంటి అబ్బో బర్రెలు అడ్డం వచ్చున్నాయి. సో ఇక్కడ మనం జాగ్రత్తగా వెళ్ళాలి కొంచెం. సో సైడ్కి తిప్పేస్తారు అంతా. సో ఏం మాట్లాడదాం అబ్బా, ఏం మాట్లాడలేం, డైరెక్ట్గా మనం ఇంటికైతే వెళ్ళిపోదాం. సో ఆల్మోస్ట్ అయితే, సో ఆల్మోస్ట్ ఇప్పుడు హైవే వదిలేసి నెల్లూరు సిటీలోకి అయితే ఎంటర్ అయిపోతున్నాను. ఇంకా 5 minutes ఇంట్లో అయితే ఉంటాను. సో ఇప్పుడు మీకు ఇక్కడ ఇక్కడ కనిపిస్తుంది కదా, సో ఈ ఏరియాలో ఎక్కువ పోలీసులు అయితే ఉంటారు. సో మన దగ్గర అన్నీ ఉన్నాయి కాబట్టి ప్రూఫ్స్, ఇబ్బంది అయితే ఏం లేదు. సో ఇది జంక్షన్, పోలీసులు ఇక్కడే ఎప్పుడన్నా కానీ అంటే లాక్డౌన్లో ఉన్నా కూడా ఇక్కడ ఎక్కువ మంది పోలీసులు అయితే ఉంటారు. సో ఇంకా డైరెక్ట్గా మనం ఇంటికైతే వెళ్ళిపోదాం. సో ఫైనల్గా మనం ఇంటికైతే వచ్చేసాం. మన ఇంటికా నుంచి అమ్మమ్మ వాళ్ళ ఊరికి కూడా వచ్చేసాం. ప్రజెంట్ మనం అయితే అమ్మమ్మ వాళ్ళ విలేజ్లో అయితే ఉన్నాము. సో సారీ ఫ్రెండ్స్, చాలా వీడియోస్ అయితే చాలా అంటే చాలా లేట్ అవుతున్నాయి. ఈ రైడ్ కూడా నేను ఎప్పుడో వెళ్ళింది బట్ కానీ ఇప్పుడు పెడుతున్నాను ఎందుకంటే సో వీడియోస్ అయితే కొంచెం డిలే అవుతున్నాయి, వర్క్స్ అయితే ఉన్నాయి కదా. సో అందుకని వీడియోస్ అయితే కొంచెం డిలే అవుతున్నాయి, అర్థమైతే చేసుకోండి. సో యాక్చువల్గా మీరు చూశారు కదా, నేను నైటే రావాల్సింది బట్ కానీ నైట్ 10 దాటితే బైక్స్కి అయితే కిందకైతే అలవ్ లేదు. తిరుమలపై నుంచి కిందకి రావాలి అంటే తిరుపతికి బైక్స్ని అయితే ఆఫ్టర్ 10 PM తర్వాత అయితే అలవ్ ఉండదు. కార్లు వాటి వరకు ఏంటంటే 12 అయితే అలవ్ ఉంటుంది. సో ఇది మందల, మనం ఎప్పుడన్నా బైక్లో కానీ మీరు కానీ ఎవరన్నా వెళ్తే సో 10 లోపలే తిరుమల నుంచి తిరుపతికి వచ్చేదానికి అయితే చూసుకోండి, లేదంటే మాత్రం అలా అయితే ఉండదు. సో ఇంతే గైస్. సో ఇప్పటి నుంచి కొంచెం వీడియోస్ కొంచెం ఫాస్ట్గా పెట్టేదానికి అయితే చూస్తాను. సో మీ లవ్ అండ్ సపోర్ట్ నాకు ఎప్పటికీ ఇలానే ఉండాలని కోరుకుంటున్నాను గైస్. ఓకే గైస్, బాయ్, సీ యూ ఇన్ ద నెక్స్ట్ బ్లాగ్.